노래 부르기. 반갑습니다. 노래 부르기입니다. 노래 부르기가 먹으면 맛있어진다. 예. 많이 못 먹는 먹방 노래 부르기입니다. 예. 120kg가 먹방을 시작하겠습니다. 오늘은 배달의 민족에서 제가 순이 야채 치킨이라고 치킨 한 마리를 시켰는데 치킨 그 옷에 깻잎을 녹았고 튀겨갖고 굉장히 맛이 구수한데 한번 지금 배달 온 상태에 고대로 해갖고 제가 한번 보겠습니다. 여긴 좀 많이 와요. 이렇게 배달을 많이 하나 시키면은 한 마리 시키면은 이게 순이야채 치킨 이렇게 가격도 나오고 네 순이야채 내용물이 뭐가 있는지 한번 적나라하게 보여드리겠습니다. 와, 여기는 리뷰 약속을 하면 또 다른 먹거리를 또 막 보내줘갖고 일단 얼음잔하고 얼음, 각종 소스, 샐러드, 편집해야겠다. 자, 그리고 리뷰 약속을 하면 이렇게 떡볶이가 또 국물 떡볶이가 오고 몇 가지 중에 이제 고를 수가 있어요. 콜라, 메인 메뉴인 치킨. 이거는 치킨은 항상 옳다. 치킨 비주얼이 아주 장난이 아닙니다. 칼로 좀 잘라야겠습니다. 치킨 비주얼이 진짜 예사롭지가 않아요. 보여드리겠습니다. 깻잎 보이시죠? 깻잎. 기가 막힙니다 아주. 그래서 일단은 좀 정리 좀 하고 다시 있겠습니다. 자, 이렇게 세팅을 다시 해봤습니다. 네, 잘 보이실지 모르겠는데 이렇게 야채까지, 자, 야채 여기 있고 한번 먹어보겠습니다. 이 국물 떡볶이는 서비스로 또 오는 거고요. 예. 이게 치킨이 아주 일단 떡볶이 좀 보여드릴게요. 오, 흘렸다. 컷. 한번 먹어보겠습니다. 이게 화면 잡기가 참 힘들어요. 치킨에 튀김옷에 깻잎이 붙어 있어요. 그래갖고 굉장히 맛있거든요. 깻잎. 먹어보겠습니다. 와, 진짜 맛있다. 모든 음식은 배가 고파야 돼요. 제가 오늘 한 끼 먹었나? 아침 먹고 지금 새벽인데, 와.
야채가 있습니다. 야채. 치킨 먹을 때 야채 이거 샐러드는 진짜 잘 어울리는 것 같아요. 무가 이렇게 빨간색이야. 이건 요거 양념 소스. 감자. 감자가 아니었어요. 떡튀김이에요, 떡튀김. 보여드릴게요. 떡을 튀겼네요. 떡을 튀겼어요. 떡볶이에 만두도 있고, 소세지도 있고, 파도 있고, 떡볶이 한번 먹었어. 오뎅도 있고. 먹었습니다. 날개. 맛이 이 깻잎을 이제 같이 튀겨서 말을 못하냐. 튀김옷에다가 이제 깻잎을 같이 갈아서 튀긴 것 같아요. 그래갖고 굉장히 맛이 고소하다 그럴까? 좀 향긋하고 깻잎 향이 이렇게 확 나요. 개인적으로 저 야채 튀김을 좋아하고 깻잎 튀김 좋아하거든요. 여기 통닭집 이름이 순이 야채 치킨이에요. 순이 야채 치킨. 여기 굉장히 잘하는 것 같아요, 진짜. 서비스도 많이 많고, 지금 이 떡볶이랑 이게 서비스입니다. 그냥. 콜라도. 콜라 따라보겠습니다. 흘리냐.
그 맛을 제가 잘 전달을 못해서 그런데 정말 그 옛날 통닭에다가 깻잎 향을 더 추가시킨 맛이랄까? 엄청 맛있어요. 아, 날개. 사실 저는 날개가 제일 맛있는 것 같아요, 날개가. 이 먹방을 요새 제가 많이 찍잖아요, 여러분들. 찍으면 찍을수록 진짜 힘든 것 같아요. 그리고 이게 앞에서 누가 찍어주면 조금 편한데 혼자 찍는 게 이 각도 잡기도 힘들고 조금 그런 것 같아요. 혼자 찍으면 또 상대방이 이제 왔다 갔다 하면서 티키타카도 하고 그래야 되는데 혼자 말을 하려니까 참 힘들더라고요. 미나 촬영 기사하고 찍을 때가 참 제일 편한 것 같아요. 미나 촬영 기사를 잘 꼬셔갖고 제가 다른 데서 뭐 많이 찍어야겠습니다. 보고 있나? 미나 촬영 기사? 진짜 시원하다. 메추리알도 있네? 떡볶이 안에. 단백질. 소세지. 어묵. 노래 부르기가 먹으면 맛있어진다. 많이 못 먹는 먹방입니다. 저희 컨셉은 120kg 넘는 거구가 많이 못 먹는 먹방. 만두.
튀김옷이 진짜 맛있어. 깻잎. 배불러. 벌써 배부르네. 많이 못 먹는 먹방 컨셉 아주 잘 되고 있습니다. 목입니다. 목에 붙은 살이 아주 부드럽죠. 지금 얼추 한 반 정도 먹은 것 같은데요. 많이 못 먹는 먹방. 노래 보신 먹방을 지금 여러분 시청하고 계십니다. 진짜 배가 불러요. 와. 진짜 못 먹는다. 콜라 한 잔하고 마무리 하겠습니다. 시청해 주셔서 너무 감사하고요. 치킨은 사랑입니다. 감사합니다. 마지막 콜라. 아이, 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 아이. 구독과 좋아요, 사랑입니다. 알림 설정까지. 또 봬요. 짜잔. 노래 부르기